ฮะ อาศัยดอกไม้บ่ เอาดอกไม้ไว้เพิ่นเด้อ มาให้เพิ่นวางเพลิงเลย เบิดแล้วบ่ โอ้ บ่มีหยังดอกบ่ บ่หันออกเด้อ บ่ บ่หันออกเด้อ บ่ จุดได้เพิ่นจุดแล้ว เพิ่นน่ะ เบิ่งเด้อเจ้า เบิ่งเด้อบาดนี้ ผู้ดูแล ลาวมักเผาตั๊ว มักเผาไฟ แต่ก่อนนี่ ก่อนสิมาบวชก็เผาจน เผาไหม้นาเขาเจ้า คันมาบวชอยู่วัดนี่ แต่ว่ามีกองใบไม้ เผาโลด มีกองมันยอเนี่ย ลาวถิ่มไปขีดใส่โลดแต่ก่อนนี่ คันเห็นควันกินเย็นที่วัดพะเหลานี่ ว่าหลวงตาแหลมเผาโลด นายกบ่กล้าว่า คันหลวงตาแหลมเผาขยะ คันควันหินออกจากวัดเป็นหลวงตาเผาโลดตะกี้ หลวงพ่อพระครูอุดมจนได้ว่า เอาไปรวมกันไว้ขยะเผาว่าหั่น ครับผม ขอบคุณหลายๆ ครับ หลวงพ่อพระครูสถิตปัญญานุกูล วัดสระเกศ มาร่วมเผาหลวงตา ด้วยความคุ้นเคยกันแต่พุ้นล่ะ แต่สมัยหลวงปู่พระครูพินิจ พนารักษ์ เพิ่นก็เป็นเลขาหลวงปู่พระราชปรีชาญาณมุนี ยฐานโพ วัดสระเกศ เพิ่นก็เป็นเลขาอยู่วัดสระเกศ หลวงตาแหลมก็อุปัฏฐากหลวงปู่อยู่วัดพะเหลา ก็สิคุ้นเคยไปมาหาสู่กันแหน่ ครับ นิมนต์มื้อแลงครับ มื้อแลง 5 โมงแลง 5 โมงครึ่งพุ้นล่ะ 5 โมงครึ่ง ครับ ครับ ครับ